แล้วน้อยว่าสักวันนึ่งเนี่ย เขาอยู่เวียดนาม เขาจะต้องไปเหยียบแผ่นดินอังกฤษหื้อได้ เพราะว่าเวียดนามนี่เป๋นเอเชียเฮา แต่ว่าอังกฤษนี่เป๋นโซนตางยุโรปปู้นเนี่ย คนละฟาก คนละซีกโลกเลย เขาก็วาดฝันน่ะ ตั้งแต่เฮียน ก็ไปเฮียนจบสถาปัตย์ ตี้เมืองหลวงของเวียดนามคือกรุงฮานอย ป้อแม่นี่ก็เก็บเงินเก็บทองเนาะ โอ้ ตี้ฮอมมาหลายสิบปี๋ ก็เอาเงินนั้นไปส่งลูกเฮียนเหีย ปริญญาตรี ปริญญาโท ทีนี้ก็สอบได้ ก็ไปเฮียนต่อตี้มหาวิทยาลัยของประเทศอังกฤษน่ะ โจคดี มหาวิทยาลัยคิงสตัน ประเทศอังกฤษ โอ้ ถ้าเป๋นบ่าเดี่ยวนี้ คนตี้มีลูกมีหลานอยู่เมืองนอกก็ไปม่วนอย่างหั้นเนาะ แต่ก่อนนี้เฮาเข้าหากั๋นอู้กั๋นโด โอ้ ลูกสบายละ ไปอยู่เมืองนอกปู้นเนี่ย อู้กั๋นลอ เอาจ้างอู้อวดอู้หยังกั๋น อู้ขอโต้ษนะ ก็มันตึงเป๋นอย่างอั้นน่ะ โอ้ ลูกไปเฮียนเมืองนอก เดี๋ยวนี้ ลูกใผลูกเมืองนอกมา ไปพักก่อน 14 วัน แต่ก่อนนี่มันเปลี่ยนกั๋นเต๊อะเนาะ บ่าเดี่ยวนี้บ่ใค่บอกอะ ใผลูกเมืองนอกมา บ่ใค่บอกอะ บ่ใค่อวดอะ แต่เปิ้นตึงฮู้ ลงเครื่องบินมาเปิ้นตึงฮู้ แต่ก่อนนี้เฮาอู้กั๋นดู โอ้ ลูกไปอยู่เมืองนอกปู้น โอ้ อย่างนั้นอย่างนี้ บ่าเดี่ยวนี้ถ้าลูกใผอยู่เมืองนอก โดยเฉพาะอยู่อเมริกานี่นะ เอา บ่ใค่ม่วนละ โรคก่ำลังระบาดขึ้นเป๋นแสนละ เอาละ ป้อแม่กังวลละเดี๋ยวนี้ แต่อย่าไปกังวลหื้อนัก เฮาก็ใจ๊เทคโนโลยีก่ะ โทรศัพท์พ่องก่ะ อินเทอร์เน็ตหยังก็มี แต่นี่อาตมาอู้เถิงเปรียบเทียบหื้อฟังบ่ดายว่าความฮู้สึกคนเฮาเนี่ย แต่ก่อนเฮานี่ก็อู้อวดกั๋นนั่นนะ เออ ลูกของฉัน ลูกของเธอ ไปทำงานเมืองนอก ไปอยู่เมืองนอกปู้นแล้วอะ โอ้ สบาย ส่งก้าเงินมาหื้อ บ่าเดี่ยวนี้ เออ เฮานี่เป๋นตุ๊กข์แล้วเนี่ย ส่งความฮู้สึกไปเถิงลูกปู้นละ ก็ว่ากั๋นไปเนาะ เอา มาเถิงเรื่องนี้ต่อ ปี๋แรกตี้ไปอยู่อังกฤษก็ผ่านไปด้วยดี ก็เฮียนจบหลักสูตรภาษา เพราะว่าไปอยู่ใหม่ๆ ต้องไปเอาภาษาก่อน ก็เริ่มเฮียนปริญญาโท กู้สิ่งกู้อย่างก็เหมือนจะเป๋นประสบก๋ารณ์ในก๋านเฮียนฮู้ ก็ไปอยู่เปิ้น ตวยเปิ้นใหม่ละ ปี้น้องก็บ่มีสักคนอะ ก็วางแผนก๋านฮ่ำก๋านเฮียนตี้วางไว้ว่า เออ คงจะเป๋นจริงอย่างตี้ตั๋วเองวาดฝัน ต๋ามแนวตี้ตั๋วเองตั้งเป้าไว้ ก็บ่จ๊าก็เวยอี้นะ แต่ในแลงวันนึ่ง เมื่อแลงวันนึ่ง ระหว่างตี้ไปยืนรอรถไฟตี้ชานชาลา กลุ่มนักฟุตบอลละอ่อนก็เล่นกั๋นเลย ต๋ามประสาวัยรุ่น ยู้กั๋นไปก็ยู้กั๋นมา เตะบอลไปตวย ล่นไปตวย ยู้ไปยู้มาอีกอะ ละอ่อนน่ะเนาะ ทีนี้ก็ไปยู้เข้าใส่ ศรัทธาญาติโยม ทำหื้อเขาต้องเสียก๋านทรงตั๋ว พลัดตกลงในรางรถไฟ แล้วก็รถไฟก็เกี่ยวเอาตั๋วเขานี่ตกไป เคราะห์หามยามฮ้ายเนาะ ศรัทธาญาติโยม รถไฟก็มาพอดี โอ้ กั๋วป้อแม่ตี้อยู่แหมซีกโลก จะฮู้ข่าวว่าลูกตั๋วเก่าเสียชีวิต ก็บ่ใจ้จะโวยลอ อู้เถิงสมัยนั้นก็ข่าวสารบ่ใจ้มี อย่างไลน์ อย่างเฟซบ่ใจ้มี บ่าเดี่ยวนี้ เฮาจะฮู้ข่าวว่าใผต๋ายอย่างอั้นนี้ เฮาฮู้ลอ เดี๋ยวนี้โวยมันจะต๋าย แต่ก่อนนี่มีปี้น้องตัง เมืองฝางปู้นนี่ สมมุตินะ อยู่ตางดอยหล่อนี่ จ้างกั๋นไป ไปบอก เปาะ ไปนอนปากตางแม่มาลัยเหียก่อน คืน อย่าโด ไปนอนหั้นเหียก่อนน่ะ แล้วเปิ้นเถิงเอาศพไว้เมินน่ะ เอาไว้ 5 วันพ่อง 7 วันพ่อง บ่าเดี่ยวจะไปเอาเมินนี่หยัง ถ้าเป๋นโรคนี้ซ้ำต๋ายวันนี้ก็เผาวันเนี้ย โรคโควิดเนี่ย ต๋ายเมื่อเจ๊าเมื่อแลงก็เผาอะ ไว้ตานหาเมื่อลูนเอา อย่า คือแต่ก่อนนี่เทคโนโลยีนี่เข้าบ่เถิง เปิ้นก็เลยเอาไว้เมินเนาะ แล้วก็คนเฮามันบ่ใจ้ ก๋านงานบ่ใจ้แน่นหนาอย่างบ่าเดี่ยว บ่าเดี่ยวนี่ โอ้ ลองเอาไว้เมิน วิดหมด วิดแต๊กอะ วิดก๋านวิดงาน เอาไว้สัก 5 วัน 7 วันนี่ โอ้ ละอ่อนเขาทำงานเขาวิดก๋านเขานะ เขาวิดก๋านเขา อันนี้ก็ป้อแม่กั๋วจะฮู้ข่าวว่าลูกต๋าย ก็ใจ๊เวลาเป๋นหลายวันน่ะ นี่นะ ก็คงบ่ต้องบอกก็ได้ว่าหัวใจ๋ป้อแม่จะเกือบจะแตกสลายเนาะ เมื่อฮู้ข่าวว่าลูกของตั๋วเก่าเนี่ย ต๋ายตี้เมืองนอกปู้น โอ้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อย่าหื้อน้ำต๋าป้อแม่ ก็จะต้องมาไหลลง ยามตี้ได้หัน บางทีเขาก็ส่งภาพส่งหยังมาหื้อ คนตี้บ่ได้ใก้ชิด หรือว่าบ่ได้เป๋นสมาชิกในครอบครัวก็บางทีก็อู้ง่าย เป๋นหยังอะ ทำใจ๋อะ เฮาต้านตังหลายก็เหมือนเดียวกั๋น อย่างเฮาฮู้ข่าวอะ เจียงใหม่เสียชีวิตไปกี่คนกี่คนเนี่ย สมมุตินะ ตึงโลกนี่เฮาฮู้ข่าวอี้นะ อเมริกาต๋ายไปกี่ปันกี่หมื่น มันไก๋ตั๋วเฮาเนาะ เฮาก็ เออ เปิ้นต๋ายเต้าอั้นเต้าอี้ เมืองไทยต๋ายเต้าอั้นเต้าอี้ เอาใก้เข้า ใก้เข้า ภาคเหนือ ใก้มาหน้อยเจียงใหม่ ใก้มาหน้อยตั๋วอำเภอเฮา ใก้มาหน้อยหมู่บ้านเฮา ใก้มาหน้อยครอบครัวเฮา ใก้มาหน้อยตั๋วเฮา อะ แล้วเฮาจะไปรอหื้อใก้ตั๋วเฮาอย่างหยัง ความฮู้สึกตี้เฮาว่าบ่ตั้งอยู่ในความประมาทเนี่ย มันก็ แต่อย่างเฮาตังหลายก็เหมือนกั๋น คนถ้าว่าบ่ได้เป๋นสมาชิกในครอบครัวนี่ มันก็บางทีก็อู้จัดง่าย แต่ถ้าไปตกสภาวะอยู่ในสภาวะนั้นเนี่ย มันก็อู้ยากเนาะ กำบ่าเก่าบ่ตกต๋าใผไปบ่ฮู้ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วก็เป๋นดีใค่ไห้เหมือนกั๋น ความพลัดพรากนี่เป๋นสัจธรรมตี้เฮาจะต้องยอมฮับ บางทีแต่เมื่อเกิดกับตั๋วแล้วก็ โอ้ ยอมฮับบ่ได้ จะมีสักกี่รายตี้สามารถหักห้ามใจ๋บ่หื้อเศร้าโศกได้นี่ ยิ่งเป๋นป้อเป๋นแม่ซ้ำไปใหญ่เลย สายโลหิต อุบัติเหตุครั้งนี้ ก็เตื๋อนใจ๋ หื้อได้หันความบ่แน่นอนของชีวิต แผนก๋านตี้วางไว้ว่าจะไปฮ่ำไปเฮียนหนังสือ จบมาจะได้เลี้ยงป้อเลี้ยงแม่ก็หายแวบไปเลย เนาะ ป่วยก๋านจะถามว่า ถ้าฮู้อย่างอี้ก็บ่ไปละ อี้น่ะ บางทีมีเหมือนกั๋นละ โอ้ ถ้าฮู้อย่างอี้ก็บ่หื้อลูกไปละเมืองนอก ถ้าฮู้อย่างอี้ก็บ่หื้อเฮียนละ อยู่กับป้อกับแม่ เออ เปื้อกึ๊ดใจ๋ได้ มันบ่ได้ละ อันเนี้ยเถิงบอกว่าบ่มีใผฮู้เลย ญาติโยม ว่าเส้นตางตี้เฮาขีดไปนั้น เฮาจะตวยต๋ามได้หมด มันก็ เส้นตางตี้เฮาจะเลือก เฮาจะนำไปสู่อะหยัง แต่อย่างน้อย เหตุก๋ารณ์ตี้บ่คาดฝันอย่างเอี้ย มันก็ทำหื้อเฮาได้กึ๊ดว่า เฮาบ่ควรจะไปนิ่งนอนใจ๋กับชีวิตนี้ มันก็ เนาะ ความเปลี่ยนแปลง ความแปรผัน อนิจจัง ทุกขัง อนัตตา ความเกิดขึ้นตั้งอยู่ดับไปเนี่ย ทำหื้อแต่ละขณะลมหายใจ๋เฮาเนี่ย โอ้ หยังไม่มีก้าแต๊น้อ เฮาจะกึ๊ดอย่างอี้นะ เฮาหยังมาโจคดีแต๊น้อ ตี้เฮาได้ มาหันทวันอยู่วันเนี้ย ตี้เฮายังมาได้สวัสดีวันตี้ 7 โอ้ เฮาอย่ามาเกิดว่าลมหายใจ๋เฮายังมีก้าแต๊ แล้วก็แต่ละวัน แต่ละวัน แต่ละวันน่ะ ชีวิตเฮายังมีความหมายเนาะ เพราะความเป๋นจริงเนี่ย ตี้เฮาจะต้องฮู้ เฮาจะต้องจับต้องได้ แล้วก็นำปาความสุขมาหื้อเฮา น้อยคนตี้จะชื่นชมกับชีวิตปัจจุบัน ผ่อตางไหนก็หันแต่เรื่องหงุดหงิดรำคาญใจ๋ไปเหียหมดเนี่ย แต่ถ้าเฮาพิจารณาหื้อถ้วนถี่นะ ศรัทธาญาติโยมต้านตังหลาย สิ่งบ่ชอบใจ๋หมู่นั้นตี้เฮาผ่อแล้วมันก็บ่ถูกต๋า บ่ถูกหู หงุดหงิดรำคาญใจ๋ มันเป๋นกังวลไปเหียหมดนี่นะ เฮาบ่ชอบนี่นะ สิ่งบ่ชอบใจ๋หมู่นั้นน่ะ มันเป๋นเพียงนิดๆ น้อยๆ เต้าอั้นน่ะ ถ้าเฮาจะเทียบกับความพลัดพรากสูญเสียตี้เกิดขึ้น พร้อมจะเกิดขึ้นเมื่อใดก็ได้น่ะ เฮาลองพิจารณา เพราะว่าอากาศฮ้อนอี้เนาะ เป๋นควันพิษควันไฟอี้เนาะ หมอกควันเนี่ย ขี่รถไปคนขับรถปาดหน้าพ่องอี้นะ ฮ้อนก็ฮ้อน ลูกน้องก็ทำงานบ่ได้ดังใจ๋ คนนั้นคนนี้อี้นะ บางทีความหันขัดแย้งอะหยังต่างๆ หมู่เนี้ย เรื่องหมู่นี้สำคัญต่อความสุขความตุ๊กข์เฮาแต๊ก่อ ถ้าหากเฮาจากโลกนี้ไปชั่วโมงนี้วันนี้ เฮาจะยังผวาผะวงกับมันอยู่แหมก่อ กับเรื่องอากาศฮ้อน กับเรื่องหมอกควัน กับเรื่องโรคภัยไข้เจ็บ รถติด คนขับรถปาดหน้า ลูกน้องบ่ได้ดังใจ๋หยังหมู่เนี้ย เฮาจะยังผะวงอยู่กับมันแถมก่อ เนาะ เฮาจะต้องหมั่นนึกเถิงความเปราะบางในจีวิต ตึงตั๋วเองแล้วก็คนรอบข้างอยู่เสมอ บ่เพียงจะทำหื้อเฮาดำรงอยู่กับสัจธรรมเต้าอั้น แต่ก็ยังทำหื้อเฮาหันคุณค่าของจีวิตเฮานักขึ้น จีวิตนี้อาจจะประคับประคองลำบาก แต่ตั๋วก๋านตี้ทำหื้อจีวิตเฮาแสนยาก บ่ใจ้ใผตี้ไหน ก็นอกจากตั๋วเฮาเองเนี่ย ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย เฮาจะเซาะอะหยัง เซาะหาตี้ยึดอะหยัง อย่างวันนี้เป๋นวันศีลนี่เนาะ เป๋นวันพระ เฮาก็ยึดเอาว่าวันนี้เป๋นวันพระ เป๋นวันศีล เปิ้นตึงว่าเป๋นวันศีล วันนี้เฮาสำรวจศีลตั๋วเก่า เถิงแม้บางทีเฮาบ่ได้ไปวัด เฮาก็อยู่ตี้บ้านเฮาปฏิบัติ เฮาสงบก่อวันเนี้ย วันศีลวันนี้เฮาสงบก่อ เนาะ บางทีเฮาปฏิบัติไป เฮาพิจารณาไปนะ แต่เดี๋ยวเน่อ ก่ำลังจะอู้ต๋อนสองนี่ พอดีวิทยุดับกะ กะหยัง เจริญปอน เจริญปอน อนุญาตหื้อสายเดียวเต๊อะเน่อ เจริญปอน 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 อ่ะ บ่อู้ก็บ่ต้องอู้แล้ว โยม เวลาโทรมานี่จะต้องฟัง ฟังโทรศัพท์ จะไปเมาฟังวิทยุแล้วก็จะโทรก็ต้องผ่อกาละเวลาเหียน้อยนะ โยมเขาก็เป๋นเหียอย่างเอี้ย บ่ใจ้ตึงหมดนะ บ่ใจ้ตึงหมด เป๋นบางคนน่ะ บางทีจะโทรก็จะโทรบ่าเดี่ยวเนี่ย ยังบ่ได้บอกเบอร์ แต่ก็จะโทรเนี่ย แล้วโทรมาก็บ่อู้เหีย ทำหื้อคนอื่นเปิ้นบ่ม่วนนะ เอา จะไปโทรเตื้อ เฮาจะต้องบอกกั๋นสักกี่ครั้ง จะโทรก็โทร โทรแล้วก็บ่อู้เหีย อะหยังก็บ่ฮู้ โยมเขานี่ แต่เป๋นคนๆ ไปเน่อ บ่ใจ้ตึงหมู่ แต่เปิ้น ตี้เปิ้นบ่ลึงก็มีนะ แต่คนลึงมันตึงมีแต่ ก็แปลกเหมือนกั๋น บ่เป๋นหยัง บางทีเปิ้นจะโทรบอก วิทยุดับกะ ก็บ่ดับ เพราะอาตมาก็ฟังตวย ก็ได้ยินเสียงตั๋วเก่าในโทรศัพท์เปิ้นอยู่ ถ้าว่ามีอะหยังด่วนก็กดมาเต๊อะ สองสายสามสาย ถ้ากดมาด่วนๆ นี่จะฮับ แต่ถ้ากดมามอกล้อมเลาะล้อมล่อ นี่จะไปเยียะ มันขาดต๋อนอะ ก่ำลัง 3 โมงเกิ่งอยู่อะ แล้วก็เวลาโทรย้อนไปก็แค่แต่งบ่ฮับเหียนะ เวลาโทรย้อนไปนี่แค่แต่งบ่ฮับเหีย บ่ได้ว่าหยังก็ได้ ใค่ฮู้บ่ได้ว่าโทรมาจะอู้หยังกา จะถามหยังกา อี้บ่ได้ เนาะ อ้าว มาว่ากั๋นต่อ เฮาก็ วันนี้วันศีล เฮาก็ปฏิบัติ เฮากึ๊ดเถิงว่าเฮาต้องก๋านความสงบ บ่ต้องก๋านเสียงอึกทึกคึกโครมอะหยังตี้เฮาปะในชีวิตประจ๋ำวัน ความวุ่นวายจากคนรอบตั๋ว หรือแม้กระทั่งความเฮ่งฮีบ ความเบียดเสียดกั๋น เนี่ย ลู่กั๋นขึ้นรถพ่อง ตึงเมื่อเจ๊าเมื่อแลงเอี้ย เฮาไปหันตังเมืองหลวงตี้แออัด ตังกรุงเทพฯ กรุงหยังอะ โอ้ รถจอดกำลู่กั๋น เดี๋ยวนี้ตักปิ้งแล้ว เฮ้อ ความบ่สงบตี้ใจ๋เป๋นปัญหา เป๋นปัญหาของคนนักกว่าความอึกทึกคึกโครมนะ ความวุ่นวาย โลกภายนอกมีแต่ความอึกทึกคึกโครม มีแต่ความวุ่นวาย บ่าเดี่ยวนี้เฮาจะหาตี้เงียบตี้บ่มีเสียงนี่ มันยากเนาะ ญาติโยม ถ้าก่อนๆ นั้นเน่อ บ่าเดี่ยวนี้ โอ้ 4 ทุ่มไปแล้วนี่ โอ้ ญาติโยมอยู่ตังในฮั้วในเวียงดักปิ้ง เออ เฮามีตี้สงบแล้วลอ ตี้จริงนี่ก็ เฮาก็มาผ่อใจ๋ตั๋วเฮานี่เนาะ ศรัทธาญาติโยม ถ้าเป๋นก่อนๆ นั้น โอ้ รถกา คนกา วุ่นวะวุ่นวาย บางท่าน โอ้ เฮาจะไปเซาะตี้หลบตี้สงบ บางท่านอยู่ในเวียงก็ไปแป๋งตูบแป๋งหยังปู๊น ไปอยู่ตังนอกปู๊น ไปซื้อสวน ไปแป๋งตูบ โอ้ เซาะอย่างอั้นนี่ดักหูเย็นใจ๋ เข้าบ้านเมื่อใดก็ โอ้ มีก้าเสียงเทคโนโลยี เสียงคอมพิวเตอร์ เสียงลูกเล่นเกม เสียงโทรศัพท์มือถือ ว่า บ่าเดี่ยวนี้นะ ญาติโยม อยู่ตี้ไหน ยากนะ ตี้จะบ่ได้ยินเสียงโทรศัพท์ บางทีปั๋นปอน อยู่วัดแต๊ๆ เออ ก่ำลังจะหื้อศีล เอาละ ดังละ ก่ำลังจะหื้อศีลหื้อปอน เอาละ บ่าเดี่ยวนี้แทบจะบ่มีนะ ว่าอยู่ตี้ไหนจะบ่ได้ยินเสียงโทรศัพท์ หรือว่าแทบจะบ่มีนะ จะบ่ได้หันใผบ่เล่นโทรศัพท์เลยอะ แทบจะบ่มีนะ บางทีอาตมาก็ใค่เสนอความคิดเหียสักหน้อยนึ่งว่า กรณีอย่างเฮาไปวัดเนี่ย กิจกรรมอะหยัง อย่างบ้านศพบ้านหยัง เฮาก็สงบก็คือสงบอะ ยิ่งบ่าเดี่ยวดีก็เปิ้นหื้อนั่งห่างกั๋นเนี่ย ถ้านั่งเข้าหากั๋นมันก็จะอู้กั๋นนะ แต่บางทีนั่งคนเดียวก็เอาโทรศัพท์มาเล่นแถมเมาะ ก็ถ้าเฮาจะต้องก๋านความสงบอย่างอั้นแต๊ เฮาก็ต้องกึ๊ดอะ ว่า เออ เวลานี้เป๋นเวลาหยัง เฮาจะได้ความสงบ ได้ธรรมะ ตี้พระเปิ้นไปเตสน์ไปสอนนะ บ่ต้องในเมืองอะ แม้กระทั่งชนบทบ้านเฮา บ้านนอกบ้านนาก็มี เวลาอย่างญาติโยมเขาเกยไปเมืองนอกเอ้ยเนาะ ไปยุโรป ไปอเมริกา ไปญี่ปุ่น ญาติโยมสังเกตว่ามีความสงบเหมือนกั๋น บางพื้นที่เปิ้นก็แบ่งจุดแบ่งโซน เสียงรบกวนมีน้อย ยิ่งเมื่อคืนเนี่ย แหล่งเมื่อคืนก็แหล่งสงบ เปิ้นบ่ได้หื้อคนไปเพ่นพ่านอะหยังนักโด บ่ใจ้เหมือนเฮาโด ตังเฮานี่ ช่วงปกตินี่ โห ดึกดื่นเกิ่งคืนนะ ซะเตื้อก่ำลังจะงีบหลับ รถมาบึ้น เออ หมู่บิ๊กไบค์ว่ะ แข่งรถกั๋นต๋ามถนนว่ะ มัน โห บ่สงบอะ เออ แต่ต่างประเทศนี่เปิ้นอย่างใดอย่างอั้นนะ อันนี้ก็เฮาจะหาความสงบใจ๋บ่ได้ หลายคนก็เถิงกับข้ามน้ำข้ามทะเล มาเซาะหาความสงบ เซาะหาเมืองไทย หมู่นักท่องเที่ยวก็บางทีก็มาอยู่บ้านเฮาม่วน เปิ้นมาเยียะหยัง ก็เปิ้นมาก็มาต้องก๋านความสงบ แต่สังเกตว่าบ้านเฮา เมืองเฮา เมืองใหญ่ๆ แม้แต่ในหมู่บ้าน บางทีก็ดัง เสียงดังยิ่งกว่าเมืองหลวงกั๋น นี่เปิดเพลงก็ฟังคนเดียวบ่ฟัง เปิดหื้อตังบ้านข้างบ้านฟังแถม ดังตึ้งๆ ตั้งๆ ค่ำมา เสียงอึกกระทึกวุ่นวะวุ่นวาย เฮาก็ปะแทบทุกบ้านทุกมุมเมือง แต่แม้บ่มีเสียงอะหยัง ก็ยังมีความวุ่นวาย วุ่นวายตี้ไหน ก็วุ่นวายใจ๋ตี้หั้น เสียงดังนี่ โอ้ ญาติโยม แล้วมันก็เป๋นปัญหาเล็กน้อย นักขึ้น นักขึ้น เทียบกับความบ่สงบของใจ๋ ความวุ่นวายภายนอกนี่บ่ฮ้ายเต้ากับความวุ่นวายในใจ๋ สิ่งหมู่นี้ก็เป๋นตั๋วผลัก หื้อเฮาต้องมาพิจารณาเซาะแสวงหาความสงบนะ เวลาเฮาหิว เฮาก็ดิ้นรนเปื้อจะเซาะหาอาหารมาใส่ต๊อง แต่ว่าความหิวในตี้นี่ เป๋นความหิวของใจ๋อะ จิตใจ๋เฮาบางทีเวิ้งว้าง ท้อแท้ อ่อนแอ บ่ใจ้ความหิวต๊อง ความหิวต๊องนี่ ต๊องฮ้องจอกๆ กะเดียวไปเซาะกิ๋นก็อิ่มละ แต่ใจ๋มันบ่อิ่ม มันบ่เต๋มเตื้อโล เนาะ มันคนละอย่างอะ เนาะ ฉะนั้นก็ต้องเซาะหาอะหยังมาเติมหื้อใจ๋เฮา คนส่วนใหญ่ก็นึกว่าเงินทอง จื้อเสียง เกียรติยศ ก็เลยกระเสือกกระสนดิ้นรนกั๋น ทุกวิถีทางจะได้มา แต่ว่าเป๋นเพียงแค่สนองตัณหา ทำหื้อความหิวก๋ายนั้นหายไปบ่ได้ แต่ใจ๋นั้นก็ยังต้องก๋านอยู่ มันก็ต้องโหยหาอยู่นะ นะก็ ยิ่งดิ้นรนเต้าใด นักเต้าใดก็เหนื่อยเต้าอั้น ยิ่งล้า มันก็ โดยตี้ความฮู้สึกโหยหา โหยหิว ไปตังหน้าติ๊กๆ เฮาก็ล่นตวยไปติ๊กๆ บางคนล่นเซาะหาจ๋นต๋ายก็ยังบ่ปะความอิ่ม ยังบ่ปะความเต๋ม เนาะ อันนี้เพราะเขาบ่ฮู้ว่าความหิวของใจ๋บ่ได้เกิดจากก๋านบ่มีนะ คือเกิดจากก๋านบ่ปอต่างหากเนาะ เพราะว่าความบ่ปอของใจ๋ มันก็ต่างกั๋นนะ ญาติโยม มีบ่ปอกับสงบบ่ปอ มีบ่ปอ ยังหื้อต้องดิ้นรนกระเสือกกระสนเซาะหามาหื้อได้ แต่ก๋านทำอย่างอั้น กลับจะเยียะหื้อใจ๋เฮาวุ่นวายนักขึ้น เฮาจะต้องไปทะเลาะเบาะแว้งกับคนพ่อง บางทีเฮาได้ คนอื่นบ่ได้ ก็เกิดความปอใจ๋บ่ปอใจ๋อะหยังต่างๆ ขึ้นมา นะ จะทำหื้อใจ๋เฮาวุ่นวายนักขึ้นไป เพราะว่าเฮาไปปะแต่ความวุ่นวาย คนนั้นถูกใจ๋ คนนี้บ่ถูกใจ๋ คนนั้นเป๋นอย่างอั้น คนนั้นเป๋นอย่างอี้ เยียะ ความสงบนี่มีแต่จะหดหายไป แต่ถ้าเฮาฮู้ว่าปัญหาเกิดจากความสงบบ่ปอ เฮาก็จะบ่ต้องไปกระเสือกกระสนอะหยัง ดิ้นรนอะหยังนัก กระเสือกกระสนต่อไป จิตใจ๋ก็ยิ่งบ่สงบ อันนี้เฮาก็จะต้องพัก พักใจ๋ 7 วันไหนเปิ้นหื้อพักเหียวัน วันเนี้ยวันศีลเนี่ย ตลอด 6 วันเฮากึ๊ดสะปะมันก็ กึ๊ดนั่นกึ๊ดนี่กึ๊ดไป แต่วันนี้เฮาลองบ่กึ๊ดอะ เฮาลองพักใจ๋เฮาเหียหน้อยอะ เนี่ย เฮาบ่อาจจะสงบได้นะ ถ้าเฮาบ่พักเนี่ย ญาติโยม บางทีความสงบ มันหลบไปบ่ดาย อย่างญาติโยมเขาเซาะตี้ ย้ายตี้ มันบ่ใจ้ว่าจะแก้ได้หมดได้เสี้ยง มันบ่ได้เถิงฮากเถิงเก๊า มันใจ้เถิงฮากเถิงงุน มันหลบไปชั่วคราว ย้ายตี้บ่ดาย แต่มันยังมีหั้นอยู่ แล้วเฮาเนี่ยจะได้เถิง จะเถิงฮากเถิงเก๊ามันน่ะ ก็ต้องไปแก้ตี้เก๊าปู้นเนาะ เนาะ ความสงบตี้เกิดขึ้น บางทีก็เป๋นชั่วคราว ได้หันภาพ ได้ยินเสียง เนาะ ได้กิ๋น ได้เล่น ได้ฮับฮู้สิ่งต่างๆ นะ อันนี้มันเกิดขึ้นมาเปื้อจะบรรเทา เปื้อจะระงับชั่วคราว นะ ความกึ๊ดฟุ้งซ่านเกิดขึ้นเพราะอะหยัง บางทีกึ๊ดไปฟุ้งซ่าน ถ้าสรุปง่ายๆ ก็คือ ตี้เฮากึ๊ดฟุ้งซ่านเพราะเฮาหลง เผลอไปก็เลยกึ๊ดฟุ้งซ่านปรุงแต่งอะหยังบ่ฮู้ แล้วเฮาก็เผลอป่อย ทดลองก็ได้ญาติโยม ทดลองอย่างตั้งใจ๋ว่า เฮาจะอยู่นิ่งๆ อี้นะ เฮาจะนิ่งๆ โดยตี้เฮาบ่กึ๊ดอะหยังสัก 5 นาที 10 นาที ลองกึ๊ด ลองว่าเฮาจะอยู่นิ่งๆ เฮาจะบ่กึ๊ดอะหยัง เฮาจะบ่เยียะหยังสัก 5 นาที 10 นาที บ่ใจ้เอาเวลาทำงานนะ คือเวลาอย่างเนี้ย อย่างเฮาว่างเนี่ย ก่อนนอนกา ตื่นเจ๊ามากา เยียะ สัก 5 นาทีนะ อาจจะนักกว่านั้นก็ได้ ญาติโยมลองตั้งใจ๋ว่า เฮาจะบ่กึ๊ดอะหยังเลยเนี่ย สัก 1 นาทีจะมีก่อ อย่างเปิ้นบอก เฮ้อ 7 วันไหนก็มาเหียวันเนี่ย อย่างวันศีลวันนี้อะ แต่เฮาเอาซอยย่อยเข้าไปแถม ใน 1 วันเนี่ย หรือว่า 1 ชั่วโมงเนี่ย มันก็ เฮาลองบ่กึ๊ดอะหยังหื้อเลย จะมีว่ะ ญาติโยม เนาะ ยังบ่เถิงเกิ่งนาทีอะ ไปแล้ว จิตเฮานี่ ใจ๋เฮานี่ ไปไหนบ่ฮู้แล้ว กว่าจะฮู้สึกเลยไปละชั่วโมงละ เออ เตลิดเปิดเปิงไปไหนบ่ฮู้แล้ว นะ บางทีถ้าเฮานักขึ้น นักขึ้น นะ ผ่านไป 30 วินาทีมันก็ฟุ้งไปแล้ว อันนี้เฮาตั้งใจ๋ควบคุมความกึ๊ด บ่หื้อมันได้กึ๊ดเวลา 1 นาที แต่ยังบ่ตันเถิงเกิ่งนาทีก็ไปแล้ว มันหายไปไหนบ่ฮู้ มันเป๋นอดีต มันเป๋นอนาคตไปแล้ว กึ๊ดเถิงเรื่องตะวา กึ๊ดเถิงเรื่องปี๋แล้ว กึ๊ดเถิงเรื่อง 10 ปี๋ตี้แล้ว อนาคต กึ๊ดเถิงเรื่องวันพูกวันฮือ กึ๊ดเถิงเรื่องปี๋หน้าแหม 10 ปี๋ไปหน้า เอาละ เตลิดเปิดเปิง กึ๊ดไปเถิงเรื่องตี้ผ่านมา กึ๊ดไปเถิงเรื่องตี้ยังมาบ่เถิง แต่ถ้าเฮามีสติฮู้ตันอาก๋านของใจ๋ นะ เฮาฮู้ว่าบ่าเดี่ยวนี้เฮาเผลอกึ๊ดไปแล้วลูกนี่ เฮาฟุ้งซ่านไปแล้วลูกนี่ ความฟุ้งซ่าน ความว้าวุ่นนี่จะดับไป ถ้าเฮาฮู้สึกตั๋ว โอ้ ฉันรู้จักเธอแล้ว เออ ปอก่อน ฉันฮู้จักละ อี้นะ อันเนี้ย ความสงบก็จะเกิดขึ้นในใจ๋ของเฮา ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ความสงบ สิ่งตี้เฮาจะได้ เนาะ ศรัทธาญาติโยม บางทีโลกนี้มันก็บ่มีความสงบ เปิ้นนึกว่าโลกนี้ไม่เต็ม มันพร่องไป เพราะอะหยัง เพราะใจ๋เฮาวุ่นวาย ใจ๋เฮามันวุ่นวาย ถ้าใจ๋เฮาสงบ โลกก็สงบ ใจ๋เฮานึ่งดวง ยังวุ่นวายขนาดนี้ อย่างญาติโยมเขาอยู่กับตั๋วเก่ายังวุ่นวายขนาดนี้ นี่เฮามีนึ่งคนสองคนเข้ามาเกี่ยวข้องเฮาแล้ว รวมกั๋นมันจะวุ่นวายเต้าใด ในครอบครัวเฮาอยู่กั๋นกี่คนยังหมกอี้ ก้าตั๋วเก่าเฮายังหมกอี้ วันนึ่งเฮากึ๊ดอะหยังเต้าใด วุ่นวายไปเต้าใด ในหมู่บ้าน ในชุมชน ในอำเภอ ในจังหวัด ในประเทศ ในโลกนี้จะเต้าใด อันนี้เฮาลองมาเพ่งผ่อใจ๋เฮา เฮาก็ขจัดความวุ่นวายออกไปหื้อหมดเหียก่อน เนาะ แม้วันนี้ยังก๋ำจัดขยะเก่าบ่ได้ ก็ยังเอาขยะใหม่เข้ามาแหม นะ อันกึ๊ดตะวาเนี่ยยังบ่ซาเตื้อ อันขี้เก่า ขยะเก่าๆ ยังหมักหมม ยังเหม็นเน่าอยู่ในใจ๋นี่ เอาขยะใหม่เข้ามาแถม เอากิเลสใหม่เข้ามาแถม อันเก่ายังบ่เสี้ยงเตื้อ เรื่องตี้ทำหื้อเฮาฮ้อนใจ๋ เรื่องตี้ทำหื้อเฮาตุ๊กใจ๋ ส่วนใหญ่ก็มาจากปากตี้อู้บ่จบ หูตี้ฟังหมด บ่ฮู้จักกรอง บ่ฮู้จักพิจารณา ต๋าตี้บ่ฮู้จักระวัง ก็มาจากอายตนะตังนั้นเนาะ มาจากปาก มาจากหู มาจากต๋า มาจากก๋านฟัง ก๋านอู้ ก๋านกึ๊ดเนี่ย ถ้าเฮาต้องก๋านความสงบ เฮาก็จะต้องสำรวมละ อย่างวันนี้วันพระ อย่างวันนี้วันศีล เฮาต้องสำรวม เฮาจะถือก็ได้ลอ วันนี้เฮาจะบ่อู้ เฮาจะบ่อู้ก็ได้ลอ เออ อาตมานี่บ่ได้แหละ วันนี้บ่อู้ไปได้จบข่าว จัดรายก๋านวิทยุบ่ต้องอู้ ญาติโยมก็ได้เหมือนกั๋นเนาะ สำรวมอะ ถ้าจ๋ำเป๋นต้องอู้ เฮาก็จะอู้เพียงน้อยๆ เฮาบ่ใจ้ไปเบียดบังความฮู้สึกอะหยังใผ เฮามีต๋า เฮาจะผ่อสิ่งดีเต้าอั้น หูเฮาก็ฟังเลือกอันดีเต้าอั้นเนี่ย ต้องสำรวม อะหยังตี้ควรอู้ ควรผ่อ ควรฟัง เฮาก็ฮู้อยู่แก่ใจ๋ มันจะทำหื้อเฮาปลอดภัย เฮาจะบ่เสี่ยง แต่ถ้าเฮาบ่ระวัง เฮาบ่สำรวมเนี่ย เฮาก็ต้องไปติดโรคเอากะ โรคก็คือกิเลสอะ ถ้าเฮาบ่สำรวม อย่างเปิ้นบอกหื้อเฮาต้องสำรวมเน่อ เออ เข้าอู่ อยู่อู่ใผอู่มัน อยู่อู่อยู่บ้านหั้น นอนอยู่อู่หั้นอะ ถ้าเฮาบ่สำรวมมันก็ไปอะ บ่ปลอดภัยอะ เสี่ยงอะ นะ อันนี้นะ ศรัทธาญาติโยม อยู่สามเรื่องนี้เต้าอั้นอะ นะ ถ้าระวังได้ดีก็ปลอดภัย ถ้าบ่ระวังก็เสียหาย บ่ใจ้เสียหายนะ ต๋ายเลยทีเดียว อย่างข่าวอะ ตี้เปิ้นออกมา ก็เปิ้นอยู่แผวไหน แผวเบ้าแผวไหน อมก๋อยปู้นก้า ข่าวว่าอย่างอั้น ก็ข่าวก็มี ไปจัดปาร์ตี้ปาหยัง ในก๋างเวียงเจียงใหม่ คน 20-30 กิ๋นเหล้าเมายา แล้วไปงานแต่งเนี่ย ก็ไปแพ่ตังปู้นแหม ก็เพราะมันบ่ฟังเปิ้นอะ มันบ่สำรวมอะ เนี่ย ถ้าฟังเปิ้นเหีย สำรวม เฮาก็ฮู้ตั๋วเก่าเฮา เอาลุกตี้ไหนมา เฮาก็สำรวมตั๋วเองเหีย ระวัดระวัง มันก็บ่เสี่ยง มันก็บ่เสียหายอะ เนาะ ศรัทธาญาติโยมตังหลาย โอ้ อู้เถิงเรื่องความสงบ อู้เถิงเรื่องความสำรวมเลย สดไป ก็จะมีเรื่องนี้เข้ามาแทรกอยู่ตลอด เออ ปัญหาส่วนใหญ่นี่นะ ญาติโยม ก็จะจบลงด้วยดี ถ้าว่าเฮาหยุดกึ๊ด หยุดอู้ หยุดดู เนาะ แต่ปัญหามันจะกว้างขึ้นไป ปัญหามันจะยาวไป ก็เมื่อเฮาเอาหลายๆ อย่างมารวมกั๋น เอาปากคนหลายๆ คนมารวมกั๋น เอาต๋าคนหลายๆ คนมารวมกั๋น เอาหูหลายๆ คน คนนั้นว่าอย่างอั้น คนนี้ว่าอย่างอี้ คนนู้นอู้อย่างอั้น คนนั้นอู้อย่างอี้อะ มันก็จะหนักไปตวยนั่นกะ เนาะ เฮาจะไปตวยแก้ปัญหากับปากคน ไปตวยแก้ปัญหากับต๋าคน ไปตวยแก้ เขาหันอย่างอั้นนะ เขาว่าอย่างอั้นนะ เนี่ย แม้กับปัญหาตี้ปอจะแก้ไขได้ เฮาก็หื้อระวังปากคน อย่าตกเป๋นเหยื่ออารมณ์ เก็บหูไว้ อย่าไปฟังเรื่องไร้สาระ เรื่องขัดแย้ง คนนั้นว่าอย่างอั้น ก็ย่ำผ่อละครน่ะ เอาละครมาสอนเฮากะ เรื่องไร้สาระตังนั้นโด ผัวๆ เมียๆ เหีย ลูกกั๋นเหีย พยาบาท หยุดต๋า จะไปผ่อสิ่งตี้มันทำหื้ออารมณ์เฮาเร่าร้อน เวลาเฮามีจ๋ำกัดนะญาติโยม ตะวันมันขึ้นแต่เจ๊า มันก็อยู่บ่กี่ชั่วโมงนะ แต่เดี๋ยวมันก็ตกละ แม่นเนาะ แต่เดี๋ยวมันก็มืดละ มืดแล้วมันก็บ่ใจ้มืดเมินนะ กะเดี๋ยวก็แจ้งอะ ญาติโยมลองกึ๊ดเถาะนี่ วันพูกกะเดี๋ยวอาตมามาเจริญปอนแหมละ กะเดี๋ยวเฮาก็เฒ่า เฮาก็แก่เจ็บต๋ายไป เวียนว่ายกั๋นอยู่อย่างเงี้ย ศรัทธาตังหลาย เวลาในชีวิตแต่ละวัน แต่ละวันหมดไปอย่างรวดเร็ว เฮาเก็บอะหยังใส่ใจ๋เฮาพ่อง ตี้เฮาเดินทางบนวัฏสงสาร ในอายุตี้เฮามีเมาะเยียะ บางคน ใส่ขยะตี้คนอื่นขว้างหื้อ เก็บไว้หั้น บางคนก็เอาไปใส่หื้อคนอื่นก็มี แต่บางคนเปิ้นก็จะเก็บเอาของดีๆ ใส่ อย่างเฮามีรถคันนึ่งเนี่ย เฮาขี่ไปเจียงใหม่ เฮาจะไล่เก็บขยะใส่รถเฮากา ก็ว่าเก็บดอกไม้ เก็บของดี ใจ๋เฮาก็เหมือนเดียวกั๋น ถ้ามันเป๋นขยะก็จกขว้าง จกขว้างออกไปติ๊กๆ เพราะเวลาอยู่บนโลกนี้บ่เมินแล้ว อย่า สิ่งใดเข้ามาในใจ๋เฮา เฮาก็พิจารณา นะ เฮาใส่สิ่งใดเข้าไป ใจ๋เฮาก็เป๋นอย่างอั้น เหมือนแก้ว เอาน้ำเปล่าใส่ก็เป๋นน้ำเปล่า เอาเหล้าใส่ก็เป๋นเหล้า น้ำแก้วเนี่ย นะ เอาน้ำอะหยังใส่ ใจ๋เฮาก็เหมือนกั๋น ถ้าเฮาน้ำเปล่าใส่ไป เฮาก็กิ๋นได้ เย็นอกเย็นใจ๋ เอาน้ำขุ่นก็เป๋นขุ่น น้ำโอวัลตินก็เป๋นโอวัลติน แก้วเฮานี่ เอากาแฟก็จะเป๋นกาแฟ น้ำใสก็ใส น้ำขุ่นก็ขุ่น นะ ใจ๋เฮานี่มันอาจจะหลีกเลี่ยงอารมณ์ แต่เฮาสามารถห้ามได้หรอ ถ้ามันมาบึดบึดบึดแล้วมันเป๋นก้อน เป๋นก้อนโอ่งโหย่งมาอยู่ในนี่บึดบึดบึด ห้ามอู้ อย่า ห้ามดู ห้ามฟัง เฮาจะบ่ได้หลงอารมณ์ แต่ถ้ามันขึ้นบึดบึดบึดมาได้ มันพดออกปากกั๋นนั้นเป๋นเรื่องละ เนาะ ญาติโยมตังหลาย ความสงบของจิตคือความสงบของชีวิต เฮาทบทวนเรื่องราวในชีวิตเฮา ตั้งแต่เฮาเกิดมา ป้อแม่เฮามีไหนเหียหมด ถ้าเฮาบ่สอนตั๋วเก่าเฮา บ่าเดี่ยวนี้แล้วใผจะมาสอน ป้อแม่เฮาก็มีแล้ว นี่อู้เถิงแต่ละคนต้องเป๋นอย่างอั้น นะ เฮาก็ต้องผ่อว่ามันมีกี่ร้อยกี่ปันเรื่อง แล้วเฮาก็เลือกเอาก็เรื่องดีๆ มาอู้ เลือกเอาเรื่องดีๆ มาฟัง เอาเรื่องดีๆ มาพิจารณา คนตี้เข้ามาหาเฮากี่ร้อยกี่ปันคน เฮาก็เลือกเอาคนตี้ดี เฮาจะเลือกคบคนอย่างใด บ่มีใผบังคับบัญชาใจ๋ของเฮาได้นอกจากตั๋วเฮาเอง ตั๋วเฮาอยู่ตี้ไหน อยู่ตี้ใจ๋ ใจ๋อยู่ตี้ไหน ใจ๋อยู่ตี้อารมณ์ จะขจัดอารมณ์ฮ้าย ต้องฝึกสติสัมปชัญญะ คือความระลึกตั๋ว ความฮู้สึกตั๋ว ความฮู้ตั๋ว ตึงสองอย่างนี้เหมือนเบรกห้ามล้อ ตี้บ่หื้อรถมันวิ่งโวยล่นโวยล้ำไปจ๋นเกิดอุบัติเหตุ ร่างก๋ายก็เหมือนรถใหม่เนาะ รถใหม่นี่ราคาดี ป้ายแดง ยี่ห้อดี แฮงมันดีเหรอ มันล่นโวยเหรอ รถใหม่ จิตใจ๋เหมือนคนขับ กิเลสเหมือนน้ำมันเชื้อเพลิง เนี่ย ตั๋วสติสัมปชัญญะนี่ก็เหมือนพวงมาลัย แล้วก็เหมือนเบรก ได้รถมาคันนึ่งเนี่ย คือร่างก๋ายของเฮาเนี่ย นี่เฮาใจ๊มาใจ๊มา รถเฮาก็เก่าไปติ๊กๆ ลุไปเก่าไป แต่ก็ต้องมีเบรกอยู่ดีอะ ต้องมีสติสัมปชัญญะอยู่ดีนะ เออ อู้ไปก็ม่วนไป เวลาก็ไล่ก้นเหลือ 6 นาที สำหรับญาติโยม 96 เนี่ย เอ้า สายตี้โทรตะกี้สายแรกอะ เข้ามาก่อน